वीलो टाइम के अपड़के जी एम मंजा गार सिकंदराबाद रघुवीरराव सिक्सटी सेवन जनसंघ टिकट मीद कांटेस्ट जगतपुर अब दत्तात्रेय वीलू आई पे बी किशन अजिटेशन कंटिन्यू अब जनसंघ बी किशन जगनमोहन रेड्डी रघुवीरराव गारिकि जनसंघ पार्टी एक्सपेल्ड दाने तरह दाने मुझे लोहिया गारे मधु विशाल पिति गारे पत्रिकायला दाटा लोहिया गारे रघुवीरराव गारी मंत्री संबंध सोशलिस्ट भावना आईना आधा ये विधा रघुवीरराव गोपतन रघुवीरराव अब जर्नलिस्ट ईदा जुबिलीस बंजारा हिल्स जर्नलिस्ट लैंड अलाटेसा अब अड़गेटो लेकिन लैंड अब इष्ट वो अच्छे रघुवीरराव साहब ओखे अंदर मंदिर जर्नलिस्ट सिविल अरे ना सो इतना अड़गद कदा दाइंट दाँटे क्लास प्रकार अड़गर अदे तपे अभी अड़ते रघुवीरराव कोटेश्वर वाल फैमिल कहींसम हाई उ अट्ठी त्याग पुरुष आ फारटीस स्टूडेंट यूनियन लागू माला थ्रूट सिक्सटीन सैलैंट वर्कर आंध्र मूवी रायू ट्रांसलेशन रईटिंग अभी मैं तरह असेंगे बट रिमेड अब आटो रिक्शा पड़को लेकिन बस कुकुटपल्ली ओल्ड सिटी इकड़ा तिगड़ा रघुवीरराव अंत सिटी चुटेटो इवे मैं ड्यूटी चुस्क आधा आये कन्विशन आये डेडिकेशन बट लास्ट नई सिक्स इपड़ो श्रीधर चेनारे को सनतन कांटेस्ट आये टीपीएस अब एसटीपीएस टिकट सनतन वी कल नरसीमह कौनसीलर उ आये चाल चाल प्रत्येक कौनसीलर उ आये एपड़े सिक्स नई बै एलक्षन वो नागम कृष्ण फस्ट एलक्षन सिक्स नई मैं गुरुमूर्ति चलना एस यादगी इंका नागम कृष्ण कोीपीएस तरफ अब आयने ओल्ड बोईगोड़ अटर मैं सिकंदराबाद थीम्स अने कौनसीलर आये मूड बूत कांग्रेस को पेटल ओट को अट्ठी आये इंटर्चे 95 96 कंटेस्टेड एलक्षन शशिधर अरे दीक्षा इधे पट एक्ना चेयर लेकिन चाल मंदिर उवल का धैर्य रही अट्ठा तरह उड़े मैं चाल मंदे तृप्ति कहींसम रघुवीरराव गारेलंगा सपरेट इन वाल जीवन में कुंडलक्ष्मी यानी पद्मनाभन प्रताप किशोर वीर जीपी सक्सेना इटो वालू चूस्त चूस्तमें इदे तृप्ति चीनी इंका माला एदो रघुवीरराव विषय मैं पांपलेटो बुक्टो वारी विषया मन वासी मन मित्रेयर मनी चेस्तू सर सर्सनल इप्ड नैन चंद्रशेखर अडवकेट अंबुलेन सदेशा अभवा चुपमान को श्रोता मन पद निम्स पर्यट मार चाल मंदिर इंका चाल मंदिर पद पद निमे सर रघुवीरराव गारी संताप सभा पागनविधा बाधाकर अदृष्टन रघुवीरराव गारू तक संपर्क गाढ़ संपर्क रु सार कल दिल्ली पैना चाल रोजे रूम लड़ेवा प्रसंग मीटिंग मैं रव अब संपर्क मोदल का रोज तरवा आये मा ग्राम करणाल वाल कंजल ग्रमा वसंत चाल भूस्वामे
इपड़ भूमि लेकिन मन मित्र अड़ते कोटेश्वर पूरी आरकने అయితే ఆయన సాంగత్యంలో ప్రసంగాల లోపల నాది 69 బ్యాచ్ సదాశివపేట ఫైరింగ్ థియేటర్ యజమాన్ పేరు కృష్ణగౌడ్వాడు అనంతరామ థియేటర్ వేరవతో సదాశివపేట అక్కడ జరిగింది ఫైరింగ్. వాళ్ళు ఆ ఫైరింగ్ జరిగినప్పుడు పక్క నుంచి బుల్లెట్స్ పోయిన యువకులు ఉన్నారు, ఇప్పటి ఉన్నారు, మన వాళ్ళని ఎప్పుడైనా పిలవచ్చు. సో రఘువీరరావు గారు హైదరాబాద్ లో ఉండేటప్పుడు సి జగన్నాథరావు గారు అలా ఏజ్ ఫ్యాక్టర్ లో చాలా సీనియర్లతో సంపర్కం, రఘువీరరావు గారు చాలా జూనియర్లతో కూడా సంపర్కం. ఆయన నేను కలిసి హైదరాబాద్ లో నాకు తెలుసు ఆయన ఇంటికి పోయాను నేను, కానీ చాలా తెలిపినాం ఏంటో నాకు దొరకలేదు. జగన్నాథరావు ఆయన చూడలేకపోయి చివరి దశలో చూద్దామని కోరిక. ఉమారెడ్డి కూడా ఉంది నాకు జగన్నాథరావు ఉమారెడ్డి గారితో దగ్గర స్నేహితం, వేరే వరంగల్ ఉమారెడ్డి జనార్దన్ రెడ్డి అన్న. సో ఆ విధంగా నేను చూడలేకపోయాను. మళ్ళీ నేను చివరి దశలో కలవలేదు. అతి సాధారణమైన జీవితం గడిపేవాడు రఘువీరావు, సాధారణం ఎప్పుడు ఎక్కువ లెవెల్స్ అనేది లేనేలేదు, చాలా సాధారణ మంచి భాషా జ్ఞానము సాంస్కృతిక జ్ఞానం. ఆయన ఆయన అనుభవాలన్నీ చెప్పేవాడు హోటల్లో ఉన్నప్పుడు రాత్రికి వచ్చిన తర్వాత. ఈనాడులో పనిచేసిండు సబ్ ఇన్స్పెక్టర్ గారు, కానీ రామోజీరావుతో ఉండేటువంటి స్వాభావిక లక్షణాలు ఆయనకు నచ్చకపోవు, కానీ హానెస్ట్గా పనిచేసిండు. రామోజీరావు యొక్క జర్నలిజం కానీ ఎడిటోరియల్ చేయడం కానీ పత్రికలను చేయడం కానీ ఆయన చాలా పొగిడేవాడు. ఈయన చాలా క్వాలిటేటివ్ ఎనర్జెటిక్ డిసిప్లిన్ రామోజీరావు గురించి చెప్పేవాడు. ద్వేషం ఉన్నది కదా అని హీనంగా ఎప్పుడు మాట్లాడలేదు, క్వాలిటీస్ను అప్రిషియేట్ చేసేటట్టు రఘువీరావు ఉన్నది. తెలంగాణ మన సూరి మీటింగ్ లోపల చివరిగా చూసినా నేను ఆయన అక్కడ మెమోరియల్ లో అంతే చివరిగా చూసిన రఘువీరావు తర్వాత ఆయన చంద్రశేఖరరావు మీద విపరీతమైన విమర్శ కూడా చేసిండే. విశ్వాసం లేదని చెప్పాడు, ఇవన్నీ చెప్పాడు. అంటే ఏదన్నా అనదలుచుకున్నప్పుడు ఖచ్చితంగా అనేవాడు, ఇంకా దాపరికం లేదాయన. ఎందుకంటే ఆయన స్వచ్ఛమైన జీవితం గడిపాడు కాబట్టి ఎక్కడ కూడా దాచి మూచి పెట్టేటువంటి ఇవి లేవు ఆయన దగ్గర లేకుండా నేను గమనించి. పోతే ఆయన యొక్క కోరిక ఏంటంటే తెలంగాణ రాష్ట్రం ఏర్పడడం మాత్రం వరకే లేదు ఆయనకు, రాష్ట్రం ఏర్పడిన తర్వాత రాష్ట్రం ఎట్లుండాలనేది కూడా ఆయనకు ఒక కోరిక ఉండేది. అంటే ప్రజా ఉద్యమాలలో వచ్చినటువంటి రాష్ట్రం ప్రజల చేతుల్లో ఉండాలి. ఏ విధంగా అయితే మనం ఊహించినామో ఎన్నేళ్ల తరతరాలుగా బానిసత్వం జీవితం గడిపి ప్రజల చేతుల్లో ప్రజాస్వామికంగా వచ్చిన తెలంగాణ ప్రజల చేతుల్లో ఉండాలి. అటువంటి యొక్క ప్రజాస్వామిక తెలంగాణ నేను చూడాలనే ఆకాంక్ష మాత్రం ఆయన కోరి చాలా తెలంగాణ వచ్చింది చూసిండు, కానీ ఆయన అనుకున్న తెలంగాణను చూడలేదు. ఆయనకు చాలా నిరాశ నిస్పృహం మాత్రం ఉండింది ఆయన ఈ తెలంగాణ నేను అనుకున్న తెలంగాణ కాదు, తెలంగాణ ఇటు ఉండకూడదు, ఇటువంటి తెలంగాణ మేము కోరుకోలేదు అనే భావన మాత్రం ఆయనలో కూడా అసంతృప్తిగా ఉండింది. ఆయన కోరుకున్నాడు చాలా, అంటే ప్రజాస్వామ్యం మరి ఒక ఏ వ్యవస్థ లోపల అయితే ఏ కులాల లోపల ఆయన జన్మించడో ఆ భావన లేవు ఆయనకు, చాలా ప్రజాస్వామ్యం ప్రజాస్వామిక భావన లే ఆ మనిషి. సామాన్య జీవితంలో అలవాటు పడేటువంటి మనిషి, ప్రజల లోపల ఉండేటువంటి మనిషి, ఒక ఉద్యమకారుడిగా కలగండి ఆయన కాబట్టి ఆ భావాలతోనే ఆయన చాలా సంపన్నమైనటువంటి ఉద్యమకారుడు. ఆ ఆకాంక్ష చాలా ఉండే తెలంగాణ నా తెలంగాణ ఎట్టుండాలి అనేటువంటి ఆకాంక్ష చాలా ఉండే, అటువంటి తెలంగాణ రాలేదని బాధ మాత్రం ఆయనకు ఉంది. ఇవాళ మనం గమనిస్తున్నాం కూడా ఏ విధంగా. సో నేను
रघुवीर राव గురించి ఎక్కువగా అన్న అనుభవాలు ఆ దిల్లీ వరకే పరిమితమేని ఇక్కడ కొన్ని సందర్భాల్లో కలిసి మాట్లాడుకున్నటువంటిది వాళ్ళు తర్వాత చేసినప్పుడు మా కుటుంబానికి చాలా దగ్గర వాళ్ళు ఆ రెండు కుటుంబాలు చాలా దగ్గర గ్రామాలలో ఉంటాం కాబట్టి చాలా దగ్గర కుటుంబాలు తర్వాత అన్యోన్యత భావాలు ఏర్పడ్డాయి కానీ ఉద్యమాల లక్షణాలను చూస్తే మాత్రం ఆయన కంపారిజన్ మహోన్నతమైనవి నేను ఏ విధంగా కూడా అందుకోలేను ఆయన చాలా నేను చాలా చిన్నవాడిని ఆ భావాల యొక్క లెవెల్స్ చూస్తే అటువంటి గొప్ప సాధారణమైన జీవితం మహోన్నతమైనటువంటి భావాలు కలిగినటువంటి వ్యక్తి ఆయన ఎంతమందిని ఆకాంక్షిస్తుండేవంటే చిన్న నాకంటే ఇంకా చిన్న ఉమర్ ఉన్నవాడు నాకంటే చాలా పైన ఎక్కువ వయసు ఉన్నవాడు అందరి ఆప్యాయతను అందరి అభిమానాన్ని చొరుగుని అందరూ కూడా ఈయన లీడర్ ఉద్యమకారు అనే అప్రిసియేషన్స్ పొందినటువంటి వ్యక్తి ఆయనను నాకు చాలా ఇది ఇక్కడ సంతాప సభ ఏర్పాటు చేయడం చాలా జాగ్రత్తగా సంతాప సభ చేయడం సమాజం ఇంకా ప్రతికున్నది ఉద్యమకారులను గౌరవించే సమాజం ఇంకా సజీవంగా ఉన్నది అనేది నాకు చాలా సంతోషంగా ఉన్నది ఆ లెవెల్స్ చూసినట్టయితే ఈ వీరిక్కడ ఈ సభ ఏర్పాటు చేయడం కూడా నేను చాలా గొప్పగా తీసుకుంటున్నాను దీన్ని సో ఉద్యమకారులు నీతిమంతులు ఎక్కువ స్థాయి అస్థాయి స్థాయి ఉన్నారు వాళ్ళ సమాజం ఇవ్వడానికి కూడా సజీవంగా కూడా గౌరవిస్తుంది అనేటువంటి విశ్వాసం నేను ఏదైతే పొందుతున్నానో అంటే నాకు సంతోషం కూడా ఉంది వారి ఆత్మ శాంతి జరగాలని వాళ్ళ కుటుంబీకి అంత శ్రేయస్సు ఉండాలని ఈ యొక్క కార్యక్రమాలు జరుగుతున్న వాళ్ళు కూడా ఇటువంటి ఉన్నత భావాలు వాళ్ళు సజీవంగా ఉంచుకోవాలని నేను కోరుతూ సెలవు.